టిష్యూ కల్చర్ అరటి కడప రైతులకు కొండంత అండగా నిలిచింది. తైవాన్ బొప్పాయి సాగు రైతులను లాభాల బాట నడిపించేదే కానీ ఇటీవల సంభవించిన వరుస గాలి దుమారాలకు ఈ పండ్ల తోటలు నేల కొరిగి రైతుల ఆశలను కులదూశాయి. నష్టం చేయడం ప్రకృతి వంతు, అప్పుల పాలవడం రైతుల వంతు అన్న చందంగా మారడంతో సేద్యమంటేనే విసిగెత్తిపోయే పరిస్థితి తలెత్తింది. కడప జిల్లా బద్వేలు నియోజకవర్గంలో రైతులు అరటి బొప్పాయి తోటలపైనే అధికంగా ఆధారపడుతున్నారు. గతంతో పోలిస్తే అరటి దిగుబడులతో తోటలపై రాబడులు కూడా రైతుకు ఆశాజనకంగానే ఉంటున్నా ఏదో ఒక అవరోధం రైతు కష్టాన్ని నేలరాస్తోంది. ఈ ఏడాది సంభవించిన గాలులకు అరటి తోటలు విరిగిపోయాయి. దీంతో పలు దశల్లోని అరటి బొప్పాయి తోటలకు అపార నష్టం వాటిల్లింది. దీనికి ఎకరాకు ₹1,00,000 పెట్టుబడి అయింది. దీన్ని ఆశ పెట్టుకోని ఆశ లేదు. అన్ని సగం చెట్లన్నీ పడిపోయినాయి. సగం జాస్తి పడిపోయినాయి సార్ చెట్లన్నీ. 10 నెలలు అయింది. ఇంక 2 నెలలు అంటే వచ్చేసి పంట సార్. ఈ 2 సార్లు గాలి వచ్చి గాలివాన ఎక్కువ గాలివాన వచ్చేసి పడిపోయినాయి సార్. 5 ఎకరాల పెట్టుబడికి 5 ఎకరాల పొలానికి ₹4,00,000 పెట్టుబడి అయింది. గాలి వచ్చేసి అంత నష్టపరిహారం అయిపోయింది. సర్కారు సాయం చేస్తేనే గాని తాము ఈ కష్టం నుంచి ఒడ్డెక్కలేమని రైతులు కోరుతున్నారు. అధికారులు నష్ట నివేదికను సర్కారుకు పంపి ఉత్తర్వుల కోసం ఎదురుచూస్తున్నారు. బనానా ఒక 30 ఎకరాల్లో డ్యామేజ్ జరిగింది. పప్పాయస్ ఎక్కువ గాలులు వచ్చి మొత్తం పండ్లతో సహా చెట్లు విరిగిపోయి పడిపోయాయి. అవి ఒక 10 ఎకరాలు ఉన్నాయి. క్రాప్ డ్యామేజ్ అన్నింటినీ మా ఏడీ ద్వారా త్రూ కలెక్టర్ మేము గవర్నమెంట్కి నివేదికనిస్తాము. ప్రకృతి ఆటుపోట్లు పెరగడంతో రైతుకు ఏ పంట అనుకూలించక పాలకుల చేయూత కోసం ఎదురుతెన్నులు చూడాల్సి వస్తోంది. కొత్త సర్కారు కర్షక లోకానికి దన్నుగా నిలుస్తుందని అంతా ఆశగా ఎదురుచూస్తున్నారు.